แต่เงินอัน มีแต่เงิน 9,000 สิให้ค่าตั้งเสาเทคานนี้ตอนนี้ บ่ได้ปรึกษาบ่าวเวียงหยังเนาะ อันนี้อันโตปูนนี่กะ จักว่าเพิ่นอยากได้เงินไวเนาะ จักแหละ ว่าจั่งใดบาดนี้ เฮากะยังบ่ได้อันนั้นคักแน่ ลืมคักอีหลีวานนี่กะ ให้ไปสั่งเอา สั่งเอา ลืมคิดว่า เห็นเงิน 9,000 น่ะ ข้อยก็ลืมคิดว่าเป็นเงินตั้งเสา พี่น้อง เทคานบาดนี้ สิติดหนี้ลุงแก้วก่อนบ่บาดนี้ หรือว่า บาดนี้ค่าบล็อกไอ้กึ้นอีกบาดนี้ เฮ็ดได้บาดนี้ เฮือนลาวอยู่ไสบ่อนผู้ขายปูนนะ อยู่บ่อนทางไปสามบ่อนนั้นแยกไง พัดเอามาใช้เด้เนาะ คันว่ายังบ่ได้แกะยังว่า เฮาจึงใหม่ก่อนนะพี่น้อง บ่เข้าใจกัน ลืมเว้านะวานนี้ มันก็พาวแน่ ฝนก็ตกแน่ มีแต่เงิน 9,000 เดี๋ยวนี้นะ สิให้ลาว มื้ออื่นลาวเฮ็ดแล้วก็ให้ลาวบาดนี้ จะได้บาดนี้ บัดค่าอุปกรณ์ยังบ่มีบาดนี้ ไผสิพาให้ตกใจ ตกใจนะ โอ้ ตู้สิทธิ์ว่าดีอยู่ ตกใจบ่ ตกใจแล้วเนาะ อย่ามันเหียนะพี่น้อง ทักทายสบายดีทุกคน สบายดีบ่าวเวียง สบายดี ตอนนี้ก็ยังอยู่กับบ่าวเวียงพี่น้องเอ้ยเนาะ ส่วนบ่าวอุลิ บ่าวบอส บ่าวอุลิกับบ่าวบอส กลับแล้ว กลับแล้วพี่น้องเอ้ยเนาะ กินข้าวหากะอิ่มทุกคน กินข้าวหากะแล้ว ขอกราบทักทายสำบายดีและก็สวัสดีพ่อแม่พี่น้องผู้หลักผู้ใหญ่ FC ทุกคนทุกท่านเด้อ ที่คอยติดตามรับชมคลิป หมู่เพื่อนที่เคารพรัก ผู้ใดผ่านมาเห็นคลิปนี้ ขอให้โชคหมานร่ำรวย อยู่ดีมีแฮง อ่ะ เข้าเรื่องกันเลยบาดนี้พี่น้อง ตอนนี้ก็ยังอยู่เฮือนของคำหล้า กะสิมาลมกันแบบจริงๆ จังๆ ได้คลิปนี้ แต่ละคลิปก็จริงจังเบิดนั่นแหละเนาะ แม่น แต่ว่า แต่ยังบ่ได้ถึงขั้นว่าเรื่อง เรื่องมันมีเรื่องเงินเรื่องคำเรื่องเวียกเรื่องงานได้บาด ใช้จ่าย ค่าใช้จ่าย เดี๋ยวสิถามคำหล้า ว่าตุสิทธิ์ก็ลืมถาม มัวแต่ให้คำหล้านะ สั่งให้คำหล้ายืมบล็อก สั่งให้คำหล้ายืมปูน พี่น้องเอ้ยเนาะ บัดนี้ค่าใช้จ่ายเด้ บัดนี้บ่าวเวียง แม่น คือฮู้หั้นแหละ เฮาตั้งเสานี่ก็เกือบบ่ได้ตั้ง เฮ็ดจั่งใดบัดนี้ มีคนโทรมาอีกแล้ว โอ้ ผู้ใหญ่ใจดีโทรมาพอดี เพิ่นสิเอากล้องนี่บ่ ครับพี่ สวัสดีครับ เออ สวย สวย ขอบใจมาก สวยไหมครับ มาดิ พอดีเนาะ พี่ว่าสามพอดี แล้วไม่ต้องกลัวว่าเมื่อวาน ตัวที่ว่าเทอันนี้ขึ้นนี่บ่ เหลือ 2 เมตร 50 มันจะต่ำไปไหม ไม่ต้องกลัว เรามีวิธีจัดการ เราใส่ฝ้า ครับ ใช่พี่ เราไม่ต้องกลัวร้อน เราใส่ฝ้า เราก็ไม่ได้ต้องใส่อย่างนี้ เราใส่แผ่นที่บ้านประเสริฐอะ ครับ ครับ ยิงขึ้นเลย จริง ครับ สิ จริง เราไม่จำเป็นต้องเป็นฝ้ายิปซัมอะ ครับ ผมก็คุยกับบ่าวเวียงว่า บ่าวเวียงคุยกับทีมงานกับบ่าวเวียงนั่นแหละว่า ก็ไม่ต้องตกใจหรอก เพราะว่าพี่เขาจะอยู่เคียงข้างเราไปอีกนาน ผมก็บอกแบบนี้ พี่ก็อยู่จนมันเสร็จ พี่รับปากแล้ว ขนาดเราไม่เคยรู้จักกัน ครับ บอกติดวันไหนพี่ก็คือวันนั้น พี่ ผมมีเรื่องจะบอกนะ แต่ว่าผมไม่ได้เปิดลำโพงหรอก เพราะว่าตอนนี้ผมกำลังถ่ายคลิปอยู่ โอเค โอเค คุยได้ แค่นี้แหละ คุยได้ สวยไหมพี่ สวยไหม สวย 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 เห็นไหมสิ เดี๋ยวเราถมดินอ่ะ ก้อนแรกเราจะไม่เห็นเลย ครับ จริงไหม ครับ เดี๋ยวเราปาดดินมาน่ะ ก้อนแรกเราจะไม่เห็น จริงป่ะ มันก็จะเหลือสามก้อนปกติใช่ไหม ครับ เออ ก็สิลองไปมองไอ้ ถ่ายคลิปเพิ่นเด้อบัดเร็วเลย ไอ้น้องคนนั้นมาดินมาถมในฝั่งนู้นน่ะ เห็นไหม มองไม่เห็น พอดีเลยพี่ พอดีเหมือนที่พี่พูด งาม งามหลาย ใช่ สิทธิ์ก็ลองดูฝั่งนู้นน่ะ น่ะ มันมอง ถ้ามายืนฝั่งเนี้ย สิทธิ์ดูว่าสูง แต่ฝั่งนู้นนะที่มันเอาดินเข้าอ่ะ เห็นปะ ครับ เออ นั่นแหละ เดี๋ยวเราปรับหน้าดิน คน ครับ ยังไม่รู้ว่าเราจะทำอะไร เรา ครับพี่ ไม่เป็นไร ครับ โอเคครับผม น้องบางคนมันยังบอกสูงไป ครับ เฮ้ย มันยังไม่รู้ว่าเราจะปรับหน้าดิน ครับ ครับพี่ครับ ครับ แล้วเรื่องถ้าว่า ถ้ากลัวว่า 2 เมตร 50 ข้างบนมันจะดูต่ำ เฮ้ย ห้องนอนบ้านเราที่สิทธิ์นอนห้องนอนมันก็ต่ำป่ะ ครับ โอ้ย มันพอดีอยู่ มันสูงอยู่ เสามันก็สูงอยู่ครับ เออ ไม่เป็นไร ถ้าหน้า เดี๋ยวดูก่อน เราทำกันไปเรื่อยๆ เพราะพี่ของพี่ก็ช่วยไปเรื่อยๆ ครับ ช่วยทีเดียวทีแสน 200,000 อ่ะ ครับพี่ครับ พี่ก็ต้องทำงาน ครับ ครับ ก็เอาส่วนหนึ่งของพี่ส่งมาให้ ครับ โอ้ย เดี๋ยวเราไปทีละขั้นตอนเนี่ย ขนาดอันนี้มันยังไม่เสร็จเลย ครับ ตอนนี้ยังไม่มีใครมาสมทบกันเลย พี่ยังคิดว่า เฮ้ย ทำไมไม่บอกเกณฑ์นี้บ้างวะ ครับ มี ผมว่าต้องมีครับ มี ไม่เป็นไร เอาคานมันให้เสร็จกันได้หลัง ครับ คานก่อน ครับ ครับ เดี๋ยวประมาณนั้นเนี่ย เพราะตอนนี้มันยังไม่ใช้เงินใช่ป่ะ เงิน ครับ ก็ใช้ไปก่อน ก็พี่รับปากแล้วว่า ครับ นี่แหละครับพี่ ผมกำลังจะทำคลิปเกี่ยวกับค่าใช้จ่ายวันนี้แหละครับ แล้วสิทธิ์ถามเลยนะว่า ถ้าลุงถามลุงแก้วว่า ถ้าเป็นคานเหล็กอะ มันเท่าไหร่ อ๋อ ไอโครงเหล็กใช่ไหมพี่ โครงหลังคาใช่ไหม ครับ ครับผม ครับ ครับ ครับผม ครับ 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 ครับผม ครับ เฉพาะซื้อเหล็กอย่างเดียวราคา ครับพี่ พิมพ์มาบอกพี่ ครับ ครับ โอเคครับ เงินตรงนี้ก็ใช้ไปก่อน เดี๋ยว ครับ จะส่งกลับคืนไปให้ที่พี่บอกเลย ครับ ที่จะ ไอ้ที่เนี่ยที่เราใช้ไปทั้งหมด ครับ ซื้อกินอะไรกินกันเนี่ย เออ ครับ บอกพี่แล้วเดี๋ยวพี่ส่งคืนไปให้ ครับ ก็คือเราไปยืมไว้แค่หลังคามาก่อนแค่นั้นเอง แต่พี่ ครับ ก็ยังคืนให้เหมือนเดิม ครับพี่ ครับ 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 เพราะถือว่าตรงนี้เป็นความคิดเห็นของพี่ ครับ ครับ ครับผม ครับ ไม่ต้องเป็นห่วง พี่บอกพี่รับปากพี่ก็จะช่วย ครับ แต่พี่ก็ทยอยอย่างนี้แหละสิ ครับ ขอบคุณครับ มันเกินก็ ถ้าน้องโทรมาไลน์มาบอกพี่อะไรที่มันขาดมันเกิน ทีละ 5,000 ทีละหมื่น พี่ช่วยได้ ครับ พี่สามพี่ 50,000 แต่โอ้ยพี่ไปไม่ ครับ ครับพี่ครับ ทยอยเป็นเดือนอย่างนี้ ครับ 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 ผมเข้าใจครับ ครับผม ครับ โอเค ครับ สวัสดีครับ ถ่ายคลิปต่อไปเดี๋ยวโอเค ครับ เลิกงานโอเค ครับผมครับ พี่น้องเอ้ย มึงเอิ้นคำหล้ามาก่อน คำหล้า เอิ้นคำหล้ามาลมก่อน พี่น้องเอ้ยเนาะ โอเค ทุกคนเอ้ย กะ แม็ก นั่งหลิ้นอยู่รถนี่แล้วท่านะ ท่าแล้ว จะได้มา ได้มาแล้วอย่าสอบพ่อเด้อ สิถ่ายคลิปได้ เออ หลิ้นอยู่พี้เด้อ หลิ้นอยู่พี้ เพราะว่าบ่อยากให้แม็กออกคลิปนำปานใด พี่น้อง เพราะว่าแม็กยังเด็กน้อยอยู่ พี่มานั่งพี้ สำบายดี สบายดี สบายดีทุกคน พี่น้อง ก่อนที่นี่กะเป็นผู้หลักผู้ใหญ่เพิ่นโทรมาแต่ต่างประเทศพู้นแหละ พี่น้องเอ้ยเนาะ เป็นเอื้อยฮัก คนใหม่ของตุสิทธิ์เนาะ นี่แหละ เฮาทำความดีกะมีแต่ผู้อยากฮู้จักเฮาเนาะ กะมีแต่ผู้อุปถัมภ์ค้ำชู พี่น้องเอ้ยเนาะ ช่วยเหลือ ว่าซั่นซะ ถ้าเฮาทำความชั่วเนาะ ไผกะบ่อยากช่วย ไผกะบ่อยากเข้าหา คำหล้า แม่นบ่ โดย คำว่าชั่วแน่นี่ โอ้ เบะซบเด้ บ่มีไผอยากเข้าใกล้เนาะ เพิ่นก็ได้โทรมาลมคุยกันหลายอย่าง เกี่ยวกับเฮือนคำหล้านี่แหละ พี่น้องเอ้ยเนาะ และเพิ่นก็เลยโทรมา เพิ่นก็ถามอยู่ว่า เอ้า คำหล้าไปสั่งเครื่อง ไปติดหนี้ดินบล็อก ไปติดหนี้ปูน คำหล้าเอาไปจ่ายไปใช้เพิ่นแล้วบ่ ยัง ข้อยก็ลืม พี่น้องเอ้ยเนาะ ลืมคิด ลืมว่า เอา ว่าเงินนำข้อยก็บ่ได้มี ข้อยก็ลืม ว่าเงินก็บ่ได้มี พี่น้องเอ้ย ก็ต้องขออภัยอีหลี เฮ็ดจั่งใดบาดนี้ เพิ่นก็ ข้อยก็ลืมคิดคักอีหลี พี่น้องเอ้ยเนาะ ปูนน่ะมาจักสอบอันน่ะ ปูนน่ะเข้าไปสั่ง อันนั้นแล้วจักสอบ 11 เขาไปสั่ง จักสอบเท่าใดบัดนี้ ถามเขาอยู่บ่ สอบละแสน สอบละแสนพี่น้องเอ้ยเนาะ เบิดหลายเติบบัดนี้ เบิดล้านเอ็ด ค่าดินบล็อกอีกบัดนี้ ดินบล็อกจักก้อนนะคำละ 300 300 ก้อนเท่าใดคำละบัด 1,700 หึ 4,700 เออ ก็เรียกว่า 1,700 อ๋อ ตุ๊ พี่น้องเอ้ยเนาะ ล้านปลาย เกือบ 2 ล้าน จะได้สิมีเงินบาดนี้พี่น้อง ทางทีมงานก็ยังบ่มีไผเสนอบ่ ยัง ข้อยก็ลืมพี่น้อง ลืมเสนอว่าเงินคำหล้าก็บ่มี งบก็บ่มี กุ้มใจเลยบาดนี้พี่น้อง จั่งใด มีแต่เงิน 9,000 สิให้ค่าตั้งเสาเทคานนี้ตอนนี้ บ่ได้ปรึกษาบ่าวเวียงหยังเนาะ อันนี้อันโต ตัวปูนนี่กะ จักว่าเพิ่นอยากได้เงินไวเนาะ จักแหละ ว่าจั่งใดบาดนี้ เฮาก็ยังบ่ได้อันนั้นคักแน่ ลืมคักอีหลีวานนี่กะ ให้ไปสั่งเอา สั่งเอา ลืมคิดว่า เห็นเงิน 9,000 น่ะ ข้อยก็ลืมคิดว่าเป็นเงินตั้งเสาพี่น้อง เทคานบาดนี้ สิติดหนี้ลุงแก้วก่อนบ่บาดนี้ หรือว่าบาดนี้ค่าบล็อกไอ้ขึ้นอีกบาดนี้ เฮ็ดได้บาดนี้ เฮือนเราอยู่ไสบ่อนผู้ขายปูนนะ อยู่บ่อนทางไปสามบ่อนนั้นแยกไง พัดเอามาใช้เด้เนาะ คันว่ายังบ่ได้แกะยังว่า เฮาจึงใหม่ก่อนนะพี่น้อง บ่เข้าใจกัน ลืมเว้านะวานนี้ มันก็พาวแน่ ฝนก็ตกแน่ มีแต่เงิน 9,000 เดี๋ยวนี้นะ สิให้ลาว มื้ออื่นลาวเฮ็ดแล้วก็ให้ลาวบาดนี้ จะได้บาดนี้ บัดค่าอุปกรณ์ยังบ่มีบาดนี้ ใครแต่ว่ามีเหล็กเส้นกับบ่าวแสนซื้อไว้กับลวดเนาะ โดย ไผสิพาให้ตกใจ ตกใจนะ โอ้ ตู้ซิดว่าดีอยู่ ตกใจบ่ ตกใจแล้วเนาะ เออ โดย คิดอะไรกี่ดิ สิคิดอะไร ฮะ บ่มีก็ถ่าไปพุ้นแหละ ความคิดแน่ โดย คือว่าแต่ว่า คือว่าบ่มีแท้บ่ โดย อ่ะ โดย คำหล้ากำลังหน้าเหลืองเข้ากินเป็นหนี้ไปเอามาก่อนเด้ เออ เออ พี่น้องเอ้ยเนาะ เออ อ่ะ แจ้งข่าวดีเลยพี่น้องเอ้ย ในคลิปนี้ โล่งใจเด้กูแล้ววะ กำลัง เออ แจ้งข่าวดีพี่น้องเนาะ ถือว่า มีงบเนาะ มีงบมาเรียบร้อยแล้ว งบผู้ใหญ่เป็นเอื้อยอยู่ต่างประเทศ ที่เพิ่นให้ก่อขึ้นนี่สามก้อนนี่แหละ ที่เพิ่นว่ามันต่ำโพดนะเนาะ ถือว่า เพิ่นฝากมาให้เป็นที่เรียบร้อยเนาะ มีงบเป็นที่เรียบร้อย เดี๋ยวสิจัดแจงไปทีละอย่าง ไอ้กึ้นนี่ลาวสิเอาเป็นเงินรถก็ได้บ่ หรือลาวไปซื้อเอง ลาวเว้าเลยสิให้เอาเป็นบล็อกคือเก่า ให้เพิ่นเอามาส่งให้ลาวซะ 300 ก้อน 4,700 บ่ โดยเอาเป็นเงินแล้วแบบเพิ่นว่าแล้วมันสิหมด แล้วเป็นบล็อกอันเดียวนะ เจ้าไปสั่งให้เพิ่นเอามาให้ลาวเด้อ โดย เพิ่นเอาเป็นเงินมันจะจกใส่จกขัวยังบ่พอคือเก่าเพิ่นว่า เป็นเอื้อย ชื่อเพิ่นสิเว้าเหยาะๆสั้นๆ เอื้อยกี้พี่น้อง เอื้อยกี้อยู่ต่างประเทศ เนาะ เพิ่นให้จัดแจงเนาะ ปลาก็เพิ่นได้ซื้อให้กิน โดย เนาะพี่น้อง บัดนี้นี่ คันค่าปูนกับค่าดินบล็อกนี่ ให้อ้ายเฮ็ดอะไร ให้โตไปจ่ายเพิ่นบ่ ไปจ่ายค่าแต่ค่าปูนเลย ฮะ ค่าดินบล็อกอ้ายจ่ายก็ได้ จะไปจ่ายเองก็ได้ ค่าปูนให้อ้ายไปจ่าย โดย ดินบล็อกเลยให้เอาเงินให้โต ดินบล็อกก็อ้ายไปจ่ายก็ได้ อยู่เฮือนพุ่นบ่ โดย โตไปสั่งเอาเด้อ โดย น้องไปจ่ายแบบนั้นนี่ อ้ายไปจ่ายแค่นี้ สำบาย เพิ่นให้ไปจ่ายเอง พี่น้องเอ้ยเนาะ เพิ่นให้ข้อยไปจ่าย ดีใจบ่ โดย กำลังอุกใจเนาะ ว่าถึก 2 ล้านปลาย อุกใจได้เจดีคำละ หน้าเหลืองเข้าเพิ่น ระดับตู้สิทธิ์พอแฮงเลยพี่น้อง นี่ คืออันนี้คืออะไร ขอดไว้ข้างในจะมันเหี่ย จะมันเหี่ยนะพี่น้อง แต่ว่าเงินอ้ายมอบให้ 900,000 มื้อนั้นยังอยู่หรอวะ ยังอยู่ เออ กลับไปขอซื้อไม้นำเขานี่ เออ เออ ไม่ทั่ว เก็บไว้ ตอนนั้น อันนี้อ้ายสิจัดแจงเรื่องเฮือนชานเจ้า น้องหล่า ยินนะบ่ โดย นี่พี่น้อง หลายบ่คำละ หาได้มื้อละส่ำนี้นี่ โอ้ย เนาะ คือสิมีแฮงเนาะคำละเนาะ โดย พี่น้องเอ้ย แต่ก็ต้องเมื่อยเด้ เพื่อสิได้เงินหลายส่ำนี้ ต้องเป็นนักธุรกิจอาลีอาลอได้นี่ โดย เนาะ โดย พี่น้อง 1,000 ไป 1,000 บาท ดีใจเนาะ โดย จับเบิ่ง พอมีแฮง เป็นทั้งนี้เนาะ เออ เต้ยเนาะ เนาะ คำละ เอา บัดนี้กะ เดี๋ยวสิไปแจ้งข่าวให้ทางลุงแก้ว เพิ่นได้สบายใจนำคือกันเนาะ เพราะว่าลุงแก้วได้ ลุงแก้วบ่เป็นคนไปสั่งเอา โดย ฮะ สั่งทั้งทีมงานผู้ใดสั่ง ผู้ใดไปสั่ง เดี๋ยวเราสิอุกใจเด้ มีแต่ว่าฝากคำลาบัดนี้ ฝากคำลา ขอบมุกขอบใจเอื้อยกี้ อยู่ต่างประเทศ ที่ว่าเพิ่นช่วยเหลือซื้อปูนและซื้อดินบล็อกให้ในครั้งนี้ ขอบใจเพิ่นเด้อ ขอบใจเด้อ เจ้ อยู่ดีมีแฮง เจ็บเจ็บได้ ความไข้จะมี นอนหลับให้เจ้าได้เงินหมื่น นอนตื่นให้เจ้าได้เงินแสน แบมือมาได้คำมณีแก้วเด้อ อายุมั่นขวัญยืนเด้อ แต่นี้ต่อไป สาธุ เออ ขอบใจเด้อ ไอ้สิเด้อ อยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมีเด้อ นอนหลับให้เจ้าได้เงินหมื่น นอนตื่นเจ้าได้เงินแสน แบมือมาได้คำมณีแก้วเด้อ อายุมั่นขวัญยืน แต่นี้ต่อไป สาธุ อยากได้ร่ำรวยนี่แหละ อยากได้ ต้องแข็งแฮงนี่แหละ ขอให้สมพรปากน้อง พี่น้องเอ้ยเนาะ นี่แหละ พยายามตุสิทธิ์กะ แต่ว่ามีข่าวดีเด้อบัดนี้ มีข่าวดี เห็นลุงแก้วว่า เฮามีฮ้าน สิเอาอุปกรณ์ได้ ต่อให้ว่าฮ้านเอื้อยเวียด ลาวเข้ามายาก และฮ้านในบ้านนี่เพิ่นฮับปาก เถิงสิบุกน้ำ ลุยตม ลุยโคลน ฝนตก เพิ่นก็สิบุเอามาให้แม่นบ่ โดยเพิ่นจะใช้รถไถเข้ามา เป็นข่าวดี เพิ่นสิเอาความสามารถของเพิ่นนั่นแหละ ว่าง่ายๆซะ เพิ่นสิเอาเข้ามาให้ได้ เพิ่นว่าเนาะ เป็นข่าวดีหลาย ก็ขอบใจเพิ่นเด้อ ขอบใจเพิ่น ถือว่าเป็นข่าวดีของคำหล้า เป็นข่าวดีของผู้ใหญ่ที่เพิ่นอยากช่วย กะสิบ่ได้มีหยังแบบว่ามีอุปสรรคหั้นนะพี่น้องแม่นเนาะ โดย เออ เอา บาดนี้แจ้งข่าวดีเลยพี่น้องเอ้ยเนาะ คลิปนี้ เดี๋ยวสิพากันไปเบิ่งอันนาเด้อพี่น้อง บาดนี้สิพากันไปเบิ่งเพิ่นเฮ็ด เพิ่นสร้าง ก่อเฮือน เทเฮือน อันนี้สิเทคานของคำหล้านี้เนาะ ว่าไปฮอดขั้นตอนใดแล้ว ไปพี่น้องไปเบิ่งนำกันเนาะ เอามาเบิ่งทางลุงแก้ว และกะทางลูกๆเพิ่นกำลังสิเทคาน กำลังเฮ็ดแบบสิเทคานเนาะทุกคนเนาะ นี่ โอ้ย มื้ออื่นนี่กะจวดแล้ว มื้ออื่น จวดจาดรับเงินเด้เนาะ คำหล้าเนาะ สิแล้วแล้วเด้ คำหล้า ใกล้แล้วเด้เนาะ โดย ใกล้แล้ว ใกล้แล้ว แต่ก็ยังไกลอยู่ทุกคน หากะได้โครงทางลุ่ม โครงทางเทิงยังบ่มีเด้ แต่ว่ามีข่าวดีเด้ ลุงแก้วลาวว่า มีฮ้านที่เพิ่นรับปากว่า ต่อให้ฝนตก ขี้ตมเพียงแอว เพิ่นก็สิลุยเอามาให้ เพิ่นว่า แม่นบ่ลุง แม่น ฮ้านเด้ เว้าได้มื้อเช้านี้ เพิ่นรับปาก มี จำได้ก็สิลุยมาเพิ่นบอกสิ แม่น ไม้มันยังก็มีนำเพิ่นน่ะ อยู่เลย ทางเลื่อยเพิ่นจะให้เลย ทางเลื่อยเพิ่นมาส่งเองอีก ขึ้นอยู่กับผู้ใหญ่บาดนี้ ขึ้นอยู่กับงบเฮาสิมีบ่บาดนี้ เนาะ ทางเลื่อยก็มีรถไถเด้ อ๋อ ทางเลื่อยเพิ่นก็มีอันรถรับส่งอยู่แล้วเนาะ มันก็ดีแหละ สมมุติว่ามีงบมีหยังมากะจะได้เฮ็ดงานอย่างต่อเนื่อง แม่น โอ้ คำหล้ากะซอยเฮ็ดเด้ มันจังจะได้เฮ็ดงานเฮ็ดการอย่างต่อเนื่อง มันจัง ลงนี่ เอา ทางไป เอา ทางไปงงบัดนี้ เอา เอาแล้ว บัดนี้นะ บัดนี้กะ เบิดแล้วบ่แนวล้างคาวน่ะ ทางไป เบิดได้แนวล้างคาว เบิดเลยได้ บัด เชื่อมาหน่อยแท้เหมือน บัดนี้ก็สิขึ้นอยู่กับทางผู้หลักผู้ใหญ่เนาะ ว่าสิ เขาบ่ให้เอามือเคาะเหล็ก สิอันให้โอกาสคำหล้าบ่พี่น้องเนาะ เขาให้เคาะแต่เนื้ออ่อน เนื้ออ่อน แนวนุ่มมันยังเนาะ เนื้อมันนุ่ม เออ ใบยังนุ่ม คำหล้ากะกำลังเฮ็ดหัดลวดนำได้นี่เนาะ นี่ฮะผมอ่อน นี่ฮะ กบอย่างหยัง นี่แหละ แม่ฮ้างมันผ่านเรา แม่ฮ้างว่าเพิ่นเล่านิทานอยู่ เอาหัวลงก่อน แม่นบ่ แม่ฮ้างฉลาดกะเดียวจังแปะ เมาตะเคาะไปเคาะมา เขาว่าบ่แม่นของเอาสิเอา ฉลาดกะเดียวเลย ตัวเจ้าประกาศ อ๋อ คำหล้า คนอยู่ทุกคนยังมาหาโลด มัดลวดซอยเฮ็ดเฮือนเนาะ เอ้ย เดี๋ยวอย่าดึงดิคำหล้า เอาเลย อย่าดึงออกไหม เออ นี่ เออ ยังขึ้น บ่ให้ดึงออก ให้โยงเยิงขึ้นเอา ระวังคานเฮือนคดได้คำหล้า เนาะ ยังมาอยู่บ่เดี๋ยว เออ มันโค้งได้คำหล้า ครบเลย อ๋อ ผู้อัน จังแปะ ปูน ครบแล้วเหรอ เราบ่มาเลย ปูนติดหัวเลยคำหล้า เออ เฮ็ดเอา เฮ็ดเอา คักๆ เลย ตัว คักๆ เลย เออ คันว่าอันโค้งอันนี้งอกะ ผู้เจ้าเฮือนเองแหละเฮ็ด จังแปะดิ นั่นเลย ตัวนี้ เหล็กกิ่วดิ เหล็กกิ่ว ตัวได้เหล็กกิ่วคำหล้า เหล็กตะปูได้ อ๋อ เหล็กก้อเด้ฮะ กิน อันน่ะ แกงเป็ดหมู่ก็บ่ยอม ครบเลย เดี๋ยว เดี๋ยว โอ้ กำลังเด้อทุกคนเด้อ มื้ออื่นนี่ถือว่าแล้ว มื้ออื่นนี่ รับประกันว่าแล้ว คันฝนบ่ตกเด้ มื้ออื่นเรียบร้อยแล้ว ตกแล้ว ตกก็แล้ว ตกก็แล้วมื้ออื่น ตกก็เฮ็ด เพิ่นเอาไปตังมุ้งเอาเลยเพิ่นบอก ตกก็แล้ว บ่ตกก็แล้ว เฮ็ดเลย ขึ้น ก่อแล้วเดี๋ยวนี้ ขึ้นโครงหลังคาเลยเป็นหยังซะลุง มีไม้เอานั่นแหละ เอาเลย มีไม้นะ อยากได้อยู่บ่คำหล้า ขึ้นโครงยิงหลังคาเลยเป็นหยังซะ ยาวเลยรถเป็นหยังอยู่นี่ ยาวเนาะ จวดจวดไปเลยรถเป็นหยัง ตัดเอาอีก ถือว่าเป็นไปในทางที่ดี เริ่มเป็นไปในทางที่ดี ทุกคน เวียกงานแดดกะออกเนาะ เฮ็ดเวียกกะ แดดกะแดดบ่แฮง พอดี พอดีแดด พอดีอาบแดดเย็นๆ เนาะ มีบ่อนอยู่รถ ตัดให้ ตัดมา เหลือเฮา เวียกงานเฮากะ มันกะบ่ได้หยุด คันเป็นแบบนี้ คันอากาศเป็นแบบนี้ ทุกคนเลยเนาะ เออ มันทำไปตัดยาวเลย ทำไปตัดสองห้อง อากาศพอดีเนาะน้องเนาะ แดดก็บ่ได้ เออ แม่นแหละ อากาศมันพอดี พอดีงาม เอาบ่แม็ก ได้แล้ว ได้แล้ว นั่นแหละ แม็กว่าทางนั้นขาดเด้ เฮ้อ ว่า แม็กน้อย แม็กใหญ่ เอาบ่แม็กใหญ่ อ๋อ ส่ำนี้ก็อยู่แล้ว บัดปูนอุ้มมันก็แน่นตึ๊ก นี่ คำหล้าเพิ่นก็เฮ็ดนำ ก็คือว่า พอดีแล้ว เฮียนวิชาไปนำเลยเด้ อันนี้คำหล้า อันนี้แล้ววิชา ถ้าว่าบ่มีเวียกเฮ็ด บัดมีเฮือนมีซานกะ ลูกใหญ่กะไปนำลุงแก้ว มีครอบมีครัวเนาะ แม่น กะนำก้นลุงแก้วไปนี่ได้ดีทุกคนนะ มันยังเฮานี่สิมีครอบมีครัวสิได้ อายุสังขารยังส่ำนี้อยู่ เฮ็ดแฮงได้กลัวเนาะ แฮงได้ก็บ่เข้าแล้ว ของมันแฮงว่ะ เฮ็ดแฮงๆ โอ้ เฮ็ดได้จัง แฮงแบบบ่คัก บ่เข้า แม่นว่าหยังแปะ แม่น คอยบ่เข้าได้ ก็เบิ่งลิงเบิ่งลายมันก่อน ต้องเบิ่งเดียวเบิ่งหยังมันก่อนเนาะ แฮงหลายก็แฮง บ่เบิ่ง เขายังบ่ทันมัด แล้ว ถือว่า อันนี้สิแจ้งกับ FC เนาะ ยังว่า เพื่ออันนี้แล้วมันก็บ่ได้แนมว่าต่ำปานใด เสามันสูงอยู่แล้ว บ่ต่ำ บ่ต่ำ เนาะ ต่ำบ่ เอาเพื่อหลังคาเด้ซะ ฮะ บ่นั่นเนาะ บ่ขี้ร้ายท้ายเปดอกเนาะ บ่ขี้ร้ายดอก พอดี ลำบากกันเตี้ยๆนะ พอดีสมส่วนกันเลย พอดีกับเฮือน คนกับเฮือนกันเนาะ เออ แม่นล่ะ เดี๋ยวนี้สมส่วนกัน กำลังอุ้ย งามล่ะ งาม เพื่อหลังคาเด้ คำว่าฮ้อนกะ แล้วก็ใส่เพดานเอา หากบ่ฮ้อนดอก เดี๋ยวเอาส่ำนี้ไปต่อเสานี่ ได้ก่อแอวกบสามก้อนเด้ ฮะ ได้ก่อแอวกบสามก้อน เพราะมันก็สูง พอดีแล้ว พอดีเลยจำนั้น พอดีแล้ว สามก้อนแล้วตั้งกบ สามก้อนมันก็พี่เลย สามก้อนนี่ แล้วพอดีงาม มันก็ส่ำเดียวก็เฮือนข่อย ส่ำนี้แหละเนาะ เออ พี่เลย พอดี พอดีเลย ได้อยู่ดอก 70 80 กับเฮือนตลอด 80 เซนลงสูง แต่ส่ำคนนี่แหละเนาะ คนก็ สมส่วน สมส่วน เออ น้องว่าสมส่วน เบิ่งผู้เจ้ากับเฮือนแล้วเข้ากันเป๊ะโลด เออ สมส่วน งาม เบิ่งเฮือนโลด ผู้เจ้าแบบใด เฮือนแบบใดก็ผู้เจ้าแบบนั้นแหละ โดย ใช้คือเห็นป้าเสิร์ชบอกกี้นี่ เพิ่นเมือแล้วบ่ เบิ่ง ไปจอบเบิ่งเพิ่นก่อน พี่น้องเอ้ย เห็นป้าเสิร์ชมาเด้ ป้าเสิร์ชมาส่งงัวให้ลุง ยังไม่เมือ อ้าว พี่น้องเอ้ยเนาะ คลิปนี้ก็ถือว่า ก่อนผสม ลูกจะบอกให้ ไม่บอก ถือว่า นักเล่นน้ำ มาหาทางแม่บุญธรรมของคำหล้าเบิ่งดูพี่น้อง สวัสดีลูกเอ้ย โดย เบิ่งเด้อพี่น้อง ปรับกล้องก่อน เห็นว่าไปไม่ไปเฮ็ดกิน ตัวมาคิดกิน พอจะเผางัวดอก แต่ว่ามาเลยยังบ่เห็นมันเล่าตอนเช้า อ่ะเนาะ มาถามอันป้าเสิร์ช สบายดีเด้อป้าเสิร์ชเด้อ สบายดี อันนี้ก็เป็นแม่บุญธรรมพี่น้อง แม่บุญธรรมของคำหล้า แม่บุญธรรมกับแม่เลี้ยงบ่คือกันเด้พี่น้อง แม่เลี้ยงพ่อเลี้ยง แม่เลี้ยงนี่ความหมายอะ พ่อแหละไปมีเมียใหม่เนาะ แม่น อันนี้แม่บุญธรรมก็คือว่าจากคนที่บ่ฮู้จักกัน แม่น บ่แม่นญาติพี่น้อง บ่แม่นสายเลือด แต่ว่าเพิ่นฮับเอามาเป็นลูกเป็นเต้าหั้นนะพี่น้อง อันนั้นแหละเอิ้นว่าลูกบุญธรรม แม่นบ่ป้า เออ ตัวชิดก็หลง หลง บางเทื่อก็หลง เอิ้นว่าอันลุงเฉิดว่าพ่อเลี้ยง พ่อเลี้ยงก็คือว่าพ่อใหม่ แม่น พ่อของเมีย แม่เฮาน่ะไปเอาผัวใหม่ แม่เลี้ยงก็พ่อเฮาน่ะไปเอาเมียใหม่ แล้วมาเป็นแม่เลี้ยง เป็นพ่อเลี้ยงเฮาเนาะ โดย อันนี้แม่บุญธรรม เพิ่นดีหลายพี่น้อง บ่จักสิย่องจังใดเนาะ เป็นจังใด จากที่ว่าตะกี้คำหล้า มีแต่กะโตกับลูกชายเพิ่น แม่น อุ้มหิ้วพุ่นหิ้วพี่ ว่าแต่ดีใจที่คู่มื้อลูกเอ้ย เห็นเริ่มเป็นแข้งเป็นขาเลยเนาะ เป็นแข้งเป็นขาแล้ว แต่ส่ำนี้ก็ยังดีใจพอแฮงแล้วเนาะ แม่ก็เว้าอยู่ ตะกี้ดินเท่าฝ่ามือยังบ่มีลูกเอ้ย เนาะ เออ กระตูบส่ำนี้ก็ยังบ่มี แม่ก็บ่มีปัญญาเฮ็ด แล้วมีแต่อยู่นำกัน มีแต่ว่าให้ที่พักอาศัยได้อยู่ มีแต่แม่ให้พักอาศัยพอได้กินข้าวนำ พอได้กินข้าว เออ เฮ็ดเวียกเฮ็ดงานช่วยกันเนาะ เฮ็ดเวียกเฮ็ดงานช่วย ก็ยังดีเด้พี่น้อง ก็ยังดี ยังดีว่ามี แม่น ที่นอนที่พักอาศัย แม่น ยังดีว่ามีที่ซุกหัวนอน เพิ่นเอิ้นว่าง่ายซะ ยังว่า พอยังว่าบ่ได้เลาะค่ำใส่นอนหั่นเนาะ แม่น บัดนี้มีบ่อึดคนนะบัด จากที่บ่มีหยัง สำหรับป้าเสิร์ชนี่เป็นคนเริ่มต้น แม่น ให้โอกาสคำหล้า หลังจากนั้นเฮามาเห็น เฮาบ่เห็น เฮาก็ถ่ายทำ ถ่ายทำผู้ใหญ่เห็นต่ออีกบัดนี้เนาะ โดย คือว่าป้าเสิร์ชก็อาจสิความดีแล้วก็ย้อนว่าเฒ่าคำหล้าบ่ถิ่มลูกคือกันหั่นแหละ หิ้วลูกหิ้วเป่าหิ้วมาแหละเนาะ แม่น อีตนเด็กน้อยเนาะ สงสารลูกเอ้ย เดี๋ยวนี้โอ้ย แม่ก็มีแฮง ลางเทื่อกับแม่ยากแม่ก็บ่มา ลุงมา โดย ลองเบิ่ง โดย บ่ได้ปะได้ถิ่มดอกลูกเอ้ย โดย เออ ลางเทื่อมันยากมันง่ายคือตาลูกเห็นแน่ แม่ก็อยู่สองคนแม่นบ่ แม่น เออ ผัวไปแล้วแม่นแล้วเมีย บัด เมียไปแล้วแล้วผัว บัดลูกสาวกับลูกเขยเขากะ เมือบ้านเบิดเลย เมือบ้าน แม่น ครับ ลาวก็คาเวียกเนาะ แม่น ลาวก็คาเอาลูกเด้ เออ ลูกสาว ที่ผู้เฮ็ดผู้สร้างให้ป้า ป้าก็ไว้ลูบบัวลูบขึ้นลูกหลาน โดย โดย เพิ่นอยู่ดีมีแฮง สาวจุลี่นั่น เออ บุญค้ำนำชูเพิ่นลูกเอ้ย เอ้ยจุลี่ เอ้ยพิมพ์ เออ เอ้ยจุลี่ เอ้ยพิมพ์ แต่ว่านอนหลับให้เพิ่นได้เงินหมื่น นอนตื่นให้เพิ่นได้เงินแสนลูกเอ้ย แบนมาให้เพิ่นได้แก้วมณีโคตร โทษฮ้ายอย่ามาพาน มารฮ้ายอย่ามาเบียดเพิ่น ให้เพิ่นร่ำเพิ่นรวยลูก เนาะ เออ ป้าไปลึบ กับพระเจ้าป้าก็ไปลึบ โดย โดย เออ คือกัน ชุมเฮากับพี่น้องเอ้ย บุญค้ำนำชู เพราะว่าคำหล้าย้ายมาพี้แล้ว แม่น ก็เฮาก็บ่ได้ลืมทางนั้นดอก มีโอกาสก็ยังสิไป แม่น ถ่ายไปเยี่ยมยามป้าเสิร์ชคือเก่าหั่นแหละพี่น้อง โดย เพียงแต่ว่าเฮาก็อยากบุกลุยทางพี้ ให้มัน ดีใจ สำเร็จ ให้มันสำเร็จ ให้มันได้ส่ำนี้แล้วก็อยากให้มันแบบชึบๆๆขึ้นไปจนให้มันเป้าหมายที่เฮาตั้งไว้ แม่น หั้นนะพี่น้อง ตู้สิทธิ์ก็คือว่าแหละ ถ้าสิได้ซอยคำหล้านี่ก็จนถึงเกี่ยวข้าว แม่น ถ้าหากฤดูเกี่ยวข้าวแล้ว ตู้สิทธิ์ก็อาจจะคาเวียก ส่ำนี้ ไปเดียวเนาะลูกเนาะ ส่ำนี้นี่ยังบ่ได้แล้วได้เวียกอยู่เฮือน คันยามเกี่ยวข้าว คนยังมาวุ่นวันวุ่นวัน แต่ถือว่ายังยุ่งยาก แต่ว่านั่นแหละ แต่ว่าเป็นข่าวดี ลุงแก้วว่ามีฮ้านที่เพิ่นขายไม้ขายสังกะสีที่ว่าต้องให้ยามฝนตกฝนหยังเพิ่นก็เอามาส่งให้ได้ แม่นอยู่บ้านนี่ลูก พ่อผู้วันน่ะ เออ สำบายเด้ ได้เบิด แต่ว่ารถใหญ่เพิ่นบ่ได้ เพิ่นรถไถแก เพิ่นคุมเอามาให้ มาได้ ปัญหาแต่เฮาสิมีงบบ่ เออ บาดนี้พี่น้อง เออ ก็ เพราะว่างบฮอดแต่นี่เด้ ก็แล้วแต่ลูกเอ้ย พังไป แบบมันลูกเว้ากับแม่แหละ อ่ะ บ่มีงบ อยู่มาบัดได้ส่ำนี้ เออ พังผู้ใหญ่เพิ่นเนาะ แต่ว่าคำหล้าต้องบาดเพิ่นเทคานมาหยังแล้วนี่ คำหล้าต้องเอาดินเข้าให้ได้เด้ ป้าบอกอยู่ตะกี้นั่นฮะ พวกมันบ่สูงให้ทั่งเข้า ทั่งเข้า ฝนตกลงให้มันโยบนำ เออ ให้ป้ามาบอกคู่มื้อ ป้าก็บ่มาเลย ไก่เอามันเต็มตะกี้นั่น โพนหลายอยู่เด้บัดนี้ น่ะ สมมุติว่าโพนตัวนั้นเบิด ถิ่มใส่ เออ ก็เอาโพนตัวพุ้น แม่น ตัวแดนนั้น ยู่มาใส่ ยู่มาใส่ มันมีจักรถน่ะ โพนตัวนั้น ตัวนั้น ตัวใดก็ได้ คอยไปแต่ละมื้อเนาะ เออ กัดแข้วใช่แน่เฮ้ย โอ้ เฮ็ดผ้าของตัวเองได้เนาะ ธรรมดาแหละ ได้ส่ำนี้แหละ โอ้ เฮาบ่มีได้สิเฮ็ดส่ำนี้ โดย เฮือนป้าก็ยังบ่แล้ว นอนบ่ได้ได้ป้า โดย ตารางลูกเอ้ย ป้าบ่ซื้อได้ เปียกเป๊ะๆได้ เวลาฝนตกบ่ แม่น บ่ตกก็เดี๋ยวนี้เข้าไปเบิ่งรถตารางป้า โอ้ นอนบ่ได้เลย มันซึมน้ำเนาะ มันซึม โดย โดย สาดก็สาดขาด ป้าบืนขึ้นเทิงแล้ว สิง้อขึ้นสิง้อลง โอ้ยนะ ก็ดีใจเนาะ เออ ดีใจนำคำหล้าหลายๆ เด้อพี่น้องเด้อ คำหล้านี่ก็ได้ ให้คืนแล้วเนาะ เฮาสิเมือก่อนได้บัดนี้ มันค่ำแล้วเด้อ แม่นลูก วานนี่แม่ยังมานำเขาว่าแสน ฝนตกบุกๆ เยอะ ย่านน้ำห้อง ย่านน้ำมาเนาะ บัดนี้ก็เพิ่นงึงแง่งึงแง่งกับสวยมะกอ ป้ามาเหิงก็ได้สิเมือ ว่าจะลงน้ำมาได้ ว่าชิดละเมือวิทย์ละได้ว่า เออ อ่ะ บัดนี้ก็สบายดีเด้อป้าเด้อ โดย อยู่ดีมีแฮง ไปอยู่ โดย โดย อ่ะ พี่น้องเอ้ย เบิ่งบัดนี้ อ่ะ โอเค ทุกคน อ่ะ สำหรับคลิปนี้ก็ ตุสิทธิ์ก็สิได้ขอตัวจบคลิปลงไปเนาะ ก็ขอให้เฮือนซานของคำหล้าเนาะ เฮือนซานบ้านช่องของคำหล้า ก็ขอให้แล้วไวๆ ขอให้ผู้หลักผู้ใหญ่เบิ่งแยง ให้โอกาสคำหล้าเนาะ ถือว่าเป็นข่าวดี มีบ่อนที่ซื้ออุปกรณ์มาหยังต่างๆ เนาะ แล้วก็สุดท้ายนี่ก็ขอขอบใจเอื้อยกี้เด้อเนาะ ผู้ใหญ่จากต่างประเทศ เอื้อยใจดี ที่ซื้อปูนแล้วก็ซื้อดินบล็อกให้ ขอให้เอื้อยอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้เอื้อยร่ำรวยเงินทองเด้อ สาธุเนาะ เอา บาดนี้ คำหล้าสิไปออกไปส่งอีกบ่อันนี้ บ่ คำหล้าสิไปส่งเฮา เจ้าบ่ได้ลืมหยังบ่ บ่ เอาเบิดเลย สบายดีแม็ก สบายดี ไปพี่น้อง เดี๋ยวสิได้ออกเมือเลยครับ บ่าวเวียง ไป ไปครับ ครับ ถ่ายต่อไปเลยนี่ ขาออกนี่ มื้อนี้ถือว่ากลับค่ ำ ค่ำผิดปกติบ่มื้อนี้ ค่ำผิดปกติ แม็กจับจับเจือเด้อ จับตัวนี้เด้อแม็ก เออ ค่อยได้คำหล้าเอ้ย เพราะว่าหนทางมันบ่ค่อยอยากดีปานใด บ่ได้ลืมหยังบ่เฮ้ย โทรศัพท์เอาบ่ได้ โทรศัพท์ เอาบ่ได้ บ่มีหยังแหละเนาะ ว่าซั่นแหละ เจ้าคือนั่งมิ่นแท้น่ะ จ่อโพด ย่างมาน่ะติ โอเคพี่น้องเอ้ย ตุสิตกะ สำหรับคลิปของตุสิตนี่สิได้จบลงเพียงส่ำนี้ ให้บ่าวเวียงถ่ายต่อพี่น้องเอ้ยเนาะ จักหน่อยก็อย่าแล้ว เพราะว่าตอนขามาข่อยถ่ายเลยเด้ ถ่ายให้ FC เบิ่งอยู่เด้ โอเค โอเค พี่น้องเอ้ย สบายดีพี่น้อง สบายดีเด้อ